ఇప్పుడు పిసి ప్లేన్ ఎట్లా మనం హ్యాకర్ ని ఎక్స్పోజ్ చేయాలి. ఇప్పుడు మనం అయితే మొబైల్ కి వెళ్దాం. మొబైల్ ఎట్లా హ్యాక్ ఎక్స్పోజ్ చేయాలంటే ఇదేంటిది अंदर वेलकम बैक टू द मल्लिक कोत्त वीडियो वीडियो मन आ रोजे हैकर ने एक्सपोज वीडियो नैने इधर मुग्गर हैकर्स एक्सपोजे सो आ वीडियो कड़गा अन्ट ब्रो एट्ला हैकर्स एक्सपोज मोबाइल अना सर पीसी अना सर इधर लाइक ए फर एग्जांपल पीसी प्लेयर सर मोबाइल प्लेयर सर इधर ने मैं एक्सपोज वाल हैकर ने अकस्मात मन के डे अमन वीडियो क्लासबोट ई ट्रिक्स अभी एवरपन डो वाल अल्लाई ఖచ్చితంగా వాళ్ళ హ్యాకరా లేదా రియల్ ప్లేయర్ అని మీకే తెలిసిపోతుంది. పెద్ద విషయం కాదు, మధ్య చాలా చిన్న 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 సింపుల్ ట్రిక్స్ కానీ వాళ్ళైతే దానికి ఈజీగా బుక్ అయిపోతారు అన్నమాట. సో ఎంత పెద్ద హ్యాక్ అయినా సరే మధ్య దీంతో అయితే ఈజీగా అంతేం కాదు దొరికిపోతారు. ఓకేనా మామ, మనం ఏం వేచక మనకి ఎప్పుడైతే వీడియోకి అయితే వెళ్ళిపోతామా. సో ఎంతమంది రెడీగా ఉన్నారో మేబీ లైక్ ఛానల్ సబ్స్క్రైబ్ చేసుకున్న సార్ మర్చిపోద్దు. ఇప్పుడు ఏమి వేచకన మనం అయితే వీడియోకి వెళ్ళిపోదామా. సో చూస్తే చేస్తారు దానిష్ ఎఫ్ఎం కేమ్ चलो ना फस्ट थिंग मैं चुप्तमेंट मनमेंट हाकर नैट एक्सपोज चाहिए. ओके मैं फर एग्जापल इन पीसी प्लेयर को ओके फस्ट पीसी दाने तरह मोबाइल इप्ड पीसी प्लेयर ने मन हाकर ने एक्सपोज चाहिए. फर एग्जापल पीसी प्लेयर दिल्स वैकर् आड़ना डे यूजा एक्सपोज चाहिए. सो मेरे चाहे सिंपल थिंग अन्ट फस्ट मेरे तीन तन गेम कदा तन गेम इधेट गैज फाइल ना mbot.exe अंट ई फाइल अंत गीड मावाज ने हैक वाड़ ब्रो इधी एंटी हैक अनुकुन्नाव मावा इधी प्रैंक मल्ल कल बाय अम्मा भयपेट्टिंचु सर मच्छा सीट चेक लटेसा फस्ट थिंग मैं एक्सपोज मैं दाने चूस मनमेम चेयरेंटे अतनी इपड़ेवर पीसी प्लेयर चुनाव अतनी गेम सैटिंग के लिए फस्ट मैं गेम्स चुदा ओके गेम सैटिंग से सेंसिटिविटी दरअल कंट्रोल सेंसिटिविटी दर मत जीरो पेटन ओके मोतम जीरो फस्टे अड्डे एंकं माला सेंसिटिव पे कष्ट मोतम जीरो पेटन ओके तन पीसी प्लेयर अच्छे मोतम जीरो पेटन दाने तरह कंट्रोल्स के प्रिसाइज एम ओके मच्छा लेकिन अद अभी फुल कंट्रोल ओके मच्छा फुल कंट्रोल पेटी इंतनी पेट तरह कैंसल तर सेंसिटिविटी ओके तन सेंसिटिविटी दर पी एक्स एंड वै उ एक्स एंड वैनी जीरो पेटन चपेन एक्स एंड वैनी जीरो पेट तरह एलांट प्लेयर कहीं सर हेड षाट्स असल पड़ो ओके फुल बाटा ना पड़ो चूसको फुल बाटन असल हेड षाटे कुटेम अकस्मा तन रेड कुटना हेड षाट कुटना हैकर इंका फिक्स एंकंटे हेड षाट्स असल पड़ो सेंसिटिविटी जीरो उ प्लस प्रिसेस ऑन को अनेक फुल कंट्रोल पेटाड़ते फुल कंट्रोल पड़ते एमे कनेक्ट का ओके ना इक चेक ने ड्रैग कनेक्ट अवट्ला ने ड्रैग बट कनेक्ट अवट्ले ओके असल कनेक्ट अवट्ले नेन गा नेन अक्कड पेट्टाल नेन अक्कड एम पेट्टि कोट्टाल एम पेट्टि कोट्टाल ओके ना तन्नी ड्रैग चेयमनि चेप्पानु इट्ला ड्रैग चेयमनि चेप्पानु तन ड्रैग चेसेटप्पुडु अकस्मात् हेड षाट पड़िंदंटे फिक्स अयिपोयिंदि तन हैकर ओके ना मीकु अंतगा डौट उंटे इंकोटि तन्नी वाल पैन स्कोप पेट्टि फायर चेयन ओके इला फायर बुलेट स्प्लिट अवाली अकड़ा ओके अच्छा बुलेट अवाल अट्लाक स्ट्रीट अंटे इप्ड चूँ स्टार्टिंग इला स्ट्रीट पोतुंटे अदी हैक नो रीकॉल हैक अभी नो रीकॉल अकस्मात इला फुल फायर बुलेट अट्लते नॉट हैक नॉर्मल प्लेयर अन्ट इंत मच्छा विधा पीसी प्लेयर की ट्रिक यूज तन कनपेटे अकस्मात गेम में ओके सर तन इतनी चेसर का तन एक्सपोज कदो आड़ना का अंत ग्यारंटी इंका अडवां के अडवांस एंटे तनी तन सर्च फ्री सर्च के रेजिडिटी अंत सर्चेमन चपेन रेजिडिटी उ दिन ओपन चयन चपेन इला ओपन तरह इकड़ा एच लोकल की उठा दिन लोकल की पैन प्रेस मल्ल इक साफ्टवेर के कदा इक ब्लू स्टेक्स ब्लू स्टेक्स कर्सर कैप्चर अवट्लेदा
ఓకే ఇక్కడ చెక్ చేయండి మచ్చి, ఇక్కడ బ్లూ స్టాక్స్ ఎన్ఎక్స్టీ ఓకేనా. ఇక్కడ దీనిపైన క్లిక్ చేయమని చెప్పండి. దీని కింద క్లిక్ చేసేటప్పుడు ఇక్కడ ఆరో మార్క్స్ ఉంటుంది. ఈ ఆరో మార్క్స్ పైన క్లిక్ చేసినప్పుడు ఇక్కడ ఫర్ ఎగ్జాంపుల్ సెన్సిబిలిటీ అడ్వాన్ ఆండ్రాయిడ్ 0 1 2 3 4 అట్లా రాకూడదు. అట్లా అస్సలు రాకూడదు మచ్చి బ్రో, మైండ్లో పెట్టుకోండి. బ్లూ స్టాక్స్ ఎన్ఎక్స్టీ దాని ద్వారా ఇన్స్టాలర్, ఇది మూడు తప్పితే ఇంకేం ఉండకూడదు అక్కడ. దీనికి మించి ఏదైనా ఉందంటే బ్లూ స్టాక్స్ పేరులో అది పక్క హ్యాక్ ఓకేనా. అది ఇంకోటి అది రెజిడిటీ చెప్తా కదా, ఆ రెజిడిటీ అనమాట. ఓకే ఇంకో విషయంకి వెళ్దాం. అదేంటంటే మీరు అతన్ని సెట్టింగ్స్కి వెళ్ళమని చెప్పిన తర్వాత విండోస్ ఇక్కడ చెల్లి విండోస్ సెక్యూరిటీ సెట్టింగ్స్ దీన్ని ఓపెన్ చేయమని చెప్పాను. దీన్ని ఓపెన్ చేసిన తర్వాత ఇక్కడ వైరస్ థ్రెట్స్ ప్రొటెక్షన్ దీనిపైన ఓపెన్ చేయమని చెప్పాను. ఇక్కడ ఓపెన్ చేసిన తర్వాత దీనికి ఇక్కడ నేనేం వాడట్లేదు, నాకేం రాలేదు కాబట్టి నాకైతే నో అన్ని గ్రీన్లో ఉంది. ఒకవేళ తను ప్యానల్ హ్యాక్ యూజ్ చేస్తున్నట్టయితే ఇది ఖచ్చితంగా ఆఫ్లో ఉండదు. ఇది ఆఫ్లో లేకపోతే ప్యానల్ హ్యాక్ వర్క్ కాదు. ఓకే ఇది ఆఫ్లో ఉండాలన్నమాట. దీన్ని ఓపెన్ చేసి అక్కడ ప్రొటెక్షన్ హిస్టరీ అని ఉంటుంది. ప్రొటెక్షన్ హిస్టరీ అని ఇక్కడ చూడండి, ప్రైవసీ స్టేట్మెంట్ దీని మించి ప్రొటెక్షన్ హిస్టరీ ఉంటుంది అనమాట. దాన్ని ఓపెన్ చేస్తే అక్కడ కనబడేస్తుంది ఆ ఏమేమి ఉంది ప్రొటెక్షన్ హిస్టరీలో మొత్తం కనబడచ్చు అనమాట. ఇంతే పీసీ ప్లేయర్స్ని ఎక్స్పోజ్ చేయాలంటే హెన్స్ దీనికి మించి ఏం ధరలేవు. ఓకే అనమాట, జస్ట్ సింపుల్ చిన్న వర్స్ అనమాట. ఇంత అన్నీ చేస్తే చాలు బ్రో, ఎంత పెద్ద పీసీ ప్లేయర్ అయినా సరే హ్యాక్ అయితే ఈజీ దొరికిపోతాడు. అకస్మాత్ దొరకకపోతే తను హ్యాక్ వాడట్లే అని అర్థం. ఓకేనా మచ్చా, హెన్స్ తను మంచి ప్లేయర్, గుడ్ ప్లేయర్ అన్నట్టు. ఓకే పీసీ ప్లేయర్ హ్యాక్ అని పెట్టడం ఇట్లా సరిపోయింది. దాని తర్వాత ఇంకొంటి ఏంటంటే పీసీ ప్లేయర్ ఇంకా చాలా ఉంటాయి బ్రో. అంటే డౌన్లోడ్స్కి వెళ్ళి సెర్చ్ చేయడం, డౌన్లోడ్స్కి వెళ్ళి చూడడం ఉంటే చాలా ఉంటుంది. ఓకే ఇప్పుడు మనం అయితే మొబైల్కి వెళ్దాం. మొబైల్ ఎట్లా హ్యాక్ ఎక్స్పోజ్ చేయాలంటే సేమ్ మొబైల్ కూడా సేమే, సెన్సిటివిటీని 0 పెట్టమని చెప్పాను. మొబైల్లో సెన్సిటివిటీ 0 అంటే హెడ్ షాటే పడవు ఫిక్స్. ఓకే అంత డీపే పెట్టినా సరే 0 పెడితే హెడ్ షాట్స్ పడవు. 0 పెట్టి కంట్రోల్స్కి వెళ్ళి ఫుల్ కంట్రోల్ దాన్ని పెట్టిన తర్వాత తను చేయాల్సింది ఒకటే, ట్రైనింగ్కి వెళ్ళి తన ఎనిమీని ఓన్లీ ఎల్లో కొట్టాలి. ఒకవేళ ప్రిసైజ్ ఏం ఫుల్ కంట్రోల్ పెట్టారు, తను కొడుతున్నాడు కనెక్ట్ అవ్వట్లా, ఓకే హెడ్ షాట్స్ కనెక్ట్ అవ్వట్లేదు అనుకుందాం. ఓకే తను ఒరిజినల్ ప్లేయర్ అని ఫిక్స్ అయిపోకండి. మీరేం చేయాలంటే తన్ని ఫుల్ కంట్రోల్ ఉంది కదా, ఫుల్ కంట్రోల్ నుంచి నార్మల్ కంట్రోల్ పెట్టమని చెప్పాను. ఓకే ఇక్కడ పోయి ఫుల్ కంట్రోల్ నుండి డిఫాల్ట్ పెట్టి అప్పుడు మళ్ళీ ట్రైనింగ్ ఆడమని చెప్పాను. దీని తర్వాత ఓన్లీ ఎల్లో నంబర్ కొట్టమన్నాను. ఓన్లీ ఎల్లో అంటే ఎల్లో మించి రెడ్డే పడకూడదు. ఫుల్ బుల్లెట్స్ యుఎంపి తీసుకొని ఫుల్ బుల్లెట్ ఎనిమి బాడీ పైన దింపమని చెప్పాను. ఇక్కడ చూడండి ఇట్లా బాడీ పైన దింపాలి. ఓకే బాడీ పైన దింపుతూనే ఉండాలి. ఈ విధంగా దింపేటప్పుడు ఒక్క రెడ్ నంబర్, లాస్ట్లో రెడ్ నెంబర్ వచ్చిన ఫిక్స్ అయిపోయి అది హ్యాకే. ఓకే అది ఏంటంటే లాస్ట్ ఒక్క బుల్లెట్ మాత్రం రెడ్ పడేలాగా అది హ్యాక్ అనమాట. ఓకే మీరు కాలు లెగ్కి పెట్టి కొట్టినా కానీ లాస్ట్ ఒక బుల్లెట్ వచ్చేస్తుంది, రెడ్ నెంబర్ వస్తుంది హ్యాక్ యూజ్ చేస్తే. ఫిక్స్ మచ్చా తన హ్యాకర్ మొబైల్లో. ఓకే నియర్ ఇంకోటి ఏమంటే నియర్ నెక్, ఓకేనా నెక్ పక్కలో, నెక్ పక్కన స్కోప్ పెట్టి కొట్టమని చెప్పాను. ఓకేనా ఫుల్ స్కోప్ పెట్టి కొట్టితే నెక్ పక్కన. ఓకేనా అదే కనుక హ్యాక్ పడినట్టయితే నెక్క పక్కన పెట్టి కొట్టినట్టయితే రెడ్ నెంబర్ వచ్చేస్తుంది. ఓకేనా ఇక్కడ చూడండి నేను ఇంత కొడుతున్నా నాకు ఒక్క రెడ్ నెంబర్ రావట్లేదు, అదే హ్యాక్ అయితే రెడ్ నెంబర్ ఆటోమేటిక్ వెళ్ళిపోతుంది. ఇంతే బ్రో. ఓకేనా ఇంకోటి ఏమంటే పక్కన పెట్టి ఫైర్ చేయమని చెప్తే బాడీకి వెళ్ళడం. ఇంతే బ్రో, ఇంత చిన్న చిన్న టిప్స్ అనమాట మొబైల్ ప్లేయర్ని ఎక్స్పోజ్ చేయడానికి. ఇంకా జెడ్ హాచ్వర్ వెళ్ళి ఫైల్ సెర్చ్ చేయడం అది ఇది గోల అది నార్మల్ మీకు తెలిసి ఉంటుంది. జెడ్ హాచ్వర్కి వెళ్ళి క్రోమ్కి వెళ్ళి డౌన్లోడ్స్ ఓపెన్ చేయ బ్రో, డౌన్లోడ్స్ అది ఇది అన్ని ఓపెన్ చేస్తే అది దొరుకుతాడు. గేమ్లో కనిపెట్టాలంటే ఇట్లా, ఇప్పుడు తను అకస్మాత్ ఏమైనా హ్యాక్ వాడుతున్నా అంటే మీరు అప్పటికే తన్ని అప్పుడు హ్యాక్ వాడుతున్నావు నువ్వు వచ్చి స్క్రీన్ షేర్ చెయ్యి అని చెప్తే అతను చెప్పగలను, దాని డౌట్ వచ్చి అన్నీ తీసేసి వస్తాడు అప్పుడు రాడు. కాబట్టి ఇప్పుడైతే ఇంకో ఏమంటే తన్ని సిఎస్ ర్యాంక్డ్ తీసుకెళ్ళారు. ఓకే సిఎస్ ర్యాంక్డ్ తీసుకెళ్ళాలి. తను ఇప్పుడు ఆడ్ అయిపోయాడు, ఇప్పుడు రూమ్ అయిపోయింది, తను హ్యాక్ వాడుతున్నాడు అని మీకు డౌట్ ఉంది, రూమ్ అయిపోయింది అర్జెంట్గా అప్పటికప్పుడే తన్ని సిఎస్ ర్యాంక్కి రాబరు అని చెప్పి సిఎస్ ర్యాంక్కి ఇన్వైట్ చేయగానే తను రీస్టార్ట్ చేస్తావరు అని చెప్పినాడంటే ఫిక్స్ అయిపోయింది అది హ్యాకే. రీస్టార్ట్ చేస్తావరు అని చెప్పకూడదు, తను అట్లే రావాలి, స్టార్ట్ చేయాలి మనం లోపలికి వెళ్ళగానే. ఒకవేళ హ్యాకర్స్ వస్తే, ఆపోనెంట్లో హ్యాకర్స్ వస్తే లేదా మీ టీంలో హ్యాకర్స్ వస్తే, మీ టీంలో ఇప్పుడు ఎవరిపైన డౌట్ పడుతున్నాడో తను హ్యాకర్ అని అర్థం, రాకపోతే నాట్ హ్యాకర్. ఇంతే బ్రో, ఇంతే అనమాట సింపుల్ ట్రిక్స్. ఈ ట్రిక్స్ అని ఫాలో చేస్తే ఎలాంటి పెద్ద హ్యాకర్ అని మనం అయితే ఎక్స్పోజ్ చేసేయచ్చు. ఓకేనా ఈ టిప్స్ అని మీకు ఇష్టమైంది అనుకుంటున్నా, మేబీ మీరైతే ఎవరు పెద్ద పెద్ద మీకు ఎవరు పడితే అని ఎక్స్పోజ్ చేయొచ్చు, మేబీ మీరు ఎక్స్పోజ్ చేయొచ్చు అంటే మీకు డౌట్స్ ఉంటే ఎక్స్పోజ్ చేయండి, ట్రై చేయండి. ఓకేనా మీ ఫ్రెండ్స్ ఆర్ ఎల్స్ అట్లా ఇట్లా డౌట్ ఉంటే చెప్పండి, ఇదని వాడమే ఇదని ఓపెన్ చేసి చెప్తే కనిపెట్టచ్చు అనమాట.
మావా ఇంత చెప్పినా బ్రో, ఎంతమందికి అర్థమైందో కాస్త ఒకసారి ఎస్ అని కామెంట్ చేస్తారా? ఎస్ అని కామెంట్ చేసి పక్కన హార్ట్ ఎమోజీ పెట్టి ఏదో కాస్త థ్యాంక్స్ ఫర్ యువర్ ట్రిక్ బ్రో అట్లా ఇట్లా అని మాకు చెప్తే అడుక్కునే బుద్ధికి అయిపోయింది మంది. ఓకేనా, మనం ఏం చేయలేం. సరే అట్లా చెప్తే నాకు కూడా సాటిస్ఫాక్షన్. అబ్బా మనం చెప్పామరా ఒక ఇద్దరికి ముగ్గురు కన్నా హెల్ప్ అయిందిరా అని ఒక సాటిస్ఫాక్షన్తో హ్యాపీగా ఉండిపోతా. అండ్ నేను లవ్ యూ ఆల్. ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి మర్చిపోకండే. దిస్ ఇస్ ద వే టు ఎక్స్పోజ్ హ్యాకర్స్. ఇంకంతే, మళ్ళీ కొత్త విడిది కలుసుకోండి. అందరికీ లవ్ యూ ఆల్. ప్లీజ్ బై బై.